ప్రైజ్ ది లార్డ్. యేసుక్రీస్తు నామములో మీకు శుభములు తెలియజేస్తూ ఉన్నాను. ఈ దినము దేవుడు మనకిస్తున్న వాగ్దానము యెషయా వ్రాసిన గ్రంథము 43వ అధ్యాయము 1వ వచనం. భయపడకము, పేరు పెట్టి నిన్ను పిలిచి ఉన్నాను, నీవు నా సొత్తు. అవును ప్రియమైన దేవుని బిడ్డలారా, దేవుడు ఈ దినాన్ని మనకిస్తున్న వాగ్దానం ఏమిటంటే, భయపడకము, పేరు పెట్టి నిన్ను పిలిచి ఉన్నాను, నీవు నా సొత్తు అని దేవాతి దేవుడు సెలవిస్తూ ఉన్నాడు. దేవాతి దేవుడు మనలను పేరు పెట్టి పిలిచి ఉన్నాడు. మనము ఆయన సొత్తు. అందుకే దేవాతి దేవుడు సెలవిస్తున్న మాట భయపడకము అని సెలవిస్తూ ఉన్నాడు. ఈ దినాన్ని నీ జీవితంలో ఏదైనా భయము కలిగి ఉన్నట్లయితే, విచారపడుతున్నట్లయితే, ఆందోళనతో ఉండినట్లయితే, దిగులు చెందుతున్నట్లయితే, దేవుడు సెలవిస్తున్న మాట భయపడకము అంటూ ఉన్నాడు. ప్రియ దేవుని బిడ్డలారా, మనము ఆయన సొత్తు, మనము ఆయన ప్రజలము, ఆయన రూపంలో చేయబడిన జనులము. దేవుడు ఆయన రూపాన్ని మనకు అనుగ్రహించి ఉన్నాడు. ఆయన స్వహస్తాలతో ఆయన రూపంలో ఆయన పోలిక చొప్పున నరులను చేసిన దేవుడు. మనము ఆయన వారము. దేవాతి దేవుడు ఆదిలో ఆదామును చేసినప్పుడు మట్టి నుండి మానవుణ్ణి చేసి ఉన్నాడు. ఆయన రూపంలో చేసి ఉన్నాడు. ప్రియమైన దేవుని బిడ్డలారా, దేవునికి మానవులంటే చాలా ఇష్టం. ఎందుకంటే మనము ఆయన పిల్లలమై ఉన్నాం. ఈ దినాన్ని దేవాతి దేవుడు అంటూ ఉన్నాడు కదా, భయపడవద్దు అని సెలవిస్తూ ఉన్నాడు. ఎందుకు ఆ మాట సెలవిస్తూ ఉన్నాడు అని ఆలోచిస్తే, మనము ఆయన పిల్లలము కాబట్టి భయపడొద్దు అంటున్నాడు. అంతేకాకుండా మనలను ఆయన పేరు పెట్టి పిలిచి ఉన్నాడు. ఆయన స్వరక్తమిచ్చి కొనుక్కున్న దేవుడు. మన కొరకు ఈ లోకానికి వచ్చాడు, మరణించాడు, తిరిగి లేచాడు. మనము ఆయన వారము కాబట్టి మనలను పేరు పెట్టి పిలిచిన దేవుడు సెలవిస్తున్న మాట భయపడకము అంటూ ఉన్నాడు. ఒకవేళ 43వ అధ్యాయము 2-3 వచనాల్లో మీరు చదివినట్లయితే, దేవాతి దేవుడు అంటూ ఉన్నాడు కదా, భయపడద్దు, నీవు జలములలో వెళ్ళినప్పుడు నేను నీకు తోడైందును, నదులలో పడి వెళ్ళినప్పుడు నీ మీద అవి పొర్లిపారవు, నీవు అగ్ని మధ్యను నడుచున్నప్పుడు కాలిపోవు, జ్వాలలు నిన్ను కాల్చవు. ఎందుకంటే యెహోవానగు నేను నీకు దేవుడును, ఇశ్రాయేలు పరిశుద్ధుడైన నేనే నిన్ను రక్షించేవాడును అంటూ ఉన్నాడు. ప్రియమైన దేవుని కుమారుడా, కుమార్తె, మనము ఆయన సొత్తు, మనము ఆయన సొంతము, నీవు ఆయన సొంతము. దేవాతి దేవుడు నిన్ను పేరు పెట్టి పిలిచి ఉన్నాడు. తల్లి గర్భంలో పిండముగా రూపింపబడకముందే ఆయన కన్నులు నిన్ను చూసి ఉన్నాయి. నిన్ను ఎరిగి ఉన్న దేవుడు, నేను ఏర్పాటు చేసుకున్న దేవుడు ఈ దినాన్ని నీతో సెలవిస్తున్న మాట భయపడవద్దు అంటూ ఉన్నాడు. పేరు పెట్టి నిన్ను పిలిచి ఉన్నాను, నీవు నా సొత్తు. కష్టాలలో ఉన్నా, బాధలలో ఉన్నా, ఇబ్బందుల్లో ఉన్నా, శోధనలో ఉన్నా, కరువులో ఉన్నా, అగ్ని మధ్య వెళ్ళినా, నదులలో పడి వెళ్ళినా, ఒకవేళ అలాంటి భయంకరమైన సమస్యలు నీ మీదకు వచ్చినా నిన్ను అవి ఏమీ చేయలేవు, నీవు కాలిపోవు అంటూ ఉన్నాడు దేవుడు. ఈ మంచి వాగ్దానము ద్వారా దేవుడు నిన్ను, నీ కుటుంబాన్ని దీవించునుగాక. ఆమేన్. పరిశుద్ధుడా నీకు వందనాలు, జీవము కలిగిన యేసయ్యా నీకు వందనాలు. ఈ దినం ప్రభువా, మీరు ఇచ్చిన గొప్ప వాగ్దానాన్ని బట్టి నీకు స్తుతులు. అయ్యా, బిడ్డలు ఏ విషయంలో భయపడుతూ ఉన్నారో ఒకసారి వారిని జ్ఞాపకం చేసుకోండి. వారి హృదయంలో ఉన్న ప్రతి బాధను, ప్రతి భయమును యేసు నీ నామములో తొలగించమని అడుగుతూ ఉన్నాను. అయ్యా, నువ్వు సెలవిచ్చి ఉన్నావు కదా, పేరు పెట్టి నిన్ను పిలిచి ఉన్నాను, నీవు నా సొత్తు అంటూ ఉన్నావు ప్రభువా. అవునయ్యా, మేము నీ సొత్తు ప్రభువా, మేము నీ బిడలము, మేము నీ వారము తండ్రి. మా కొరకు ఈ లోకానికి వచ్చిన దేవుడా నీకు వందనాలు. మా కొరకు రక్తము కార్చిన తండ్రి నీ స్తుతులు. మా కొరకు ప్రభువా ప్రాణం పెట్టి తిరిగి లేచిన యేసయ్యా నీకు వందనాలు ప్రభువా. అయ్యా, ఏ బిడ్డ అయితే ఈ వాగ్దానం నమ్ముతూ ఉన్నారో, అయ్యా నీ దాసురాలని నాతో కలిసి ప్రార్థిస్తూ ఉన్నారో, యేసు నామములో వారి హృదయంలో ఉండే ప్రతి భయమును తొలగించమని ప్రార్థిస్తూ ఉన్నాను. అయ్యా, నీవు వారిని పిలిచి ఉన్నావు ప్రభువా, పేరు పెట్టి పిలిచిన దేవుడివి. అయ్యా, వారిని నీ స్వజనులుగా, నీ యొక్క జనులుగా నా ప్రభువా నీ సొత్తుగా చేసుకున్న దేవా నీకు వందనాలు. ఈ దినము ప్రతి కుటుంబాన్ని దీవించండి,
ఆశీర్వదించండి. వారికి ఉన్న ప్రతి అవసరతను నీ ముఖ కాంతులు తీర్చి మహిమను తెచ్చుకోమని నీ దీవెనలతో నింపమని అడుగుతూ నజరుడని యేసు నామమున అడిగి వేడుకునిచున్నాను మా తండ్రి, ఆమేన్. దేవుడు మిమ్ములను బహుగా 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 దీవించునుగాక. ఆమేన్. నా ప్రతి ఆశ నెరవేర్చువాడవు నీవే యేసయ్యా.